ก๋านล่าจ๊าไปหน่อย เปิดไตเติ้ลเพลงหื้อญาติโยมตังหลายฟัง เวลามันบ๊วยต้านตังหลาย บางเตื้อเปิดสัญญาณไว้ ก็ไปเยียะก๋านเยียะงาน กวาดหั้นเผี้ยวนี่พ่อง รอเวลา ลืมคิงไปผ่อหำกำ เวลาล่วงเลยไปละ กาลเวลาไม่รอใคร หมุนไปต๋ามของเปิ้นตลอด อันนี้เป๋นสัจธรรม บ่ได้เตื๋อน ไปของเปิ้นเรื่อยๆ อย่างตี้ตุ๊ลุงเกยบอกไป ทุกคนทุกท่านเฮามีเวลาเต้าเดียวกั๋นหมด 24 หรือ 24 ชั่วโมงเหมือนเดียวกั๋นหมด บ่มีใผจะได้นัก บ่มีใผจะได้น้อยกว่ากั๋นเนาะ ก็เพราะฉะนั้นก็ขอหื้อได้บริหารเวลาของเฮาหื้อดี จะไปหื้อมันเสียเวลา มันเสียไปแล้ว เอาปิ๊กคืนก็บ่ได้ นั่นก็ฝากไว้กับทุกท่าน วันนี้ก็มาฟังกั๋นต่อในเรื่องของธรรมเตสนาปื๊นเมืองเหนือ ก๋ำพร้าหมาดำ หรือสุนัขหมาดำ ตี้ตุ๊ลุงได้นำมาเตสน์หื้อญาติโยมตังหลายเนาะ ขอน้อมต้อนฮับทุกท่านเนาะ สู่รายก๋านต๋อนนี้ตางหน้าจอเฟซบุ๊กไลฟ์ จอดอยู่ตี้โยมสรินทิพย์ บุญเลิศ เข้ามากั๋นก็ต้อนฮับทุกท่านเนาะ วันนี้มาฟังสารธรรมกำสอนกั๋นต่อ ยายเพลิน ดอยซิว เข้ามาแล้ว จ้างซอยุทธนา ปี้อายุทธนา หางดง เข้ามาแล้ว ปี้หมอมัทนามพันธ์ เข้ามาแล้ว ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ เข้ามาแล้ว โยมสรินทิพย์ บุญเลิศ เข้ามาแล้ว โยมสมศรี พรหมเมือง เข้ามาแล้ว โยมปี้อัญชลี คำกิติ มาแล้ว เจริญปอนเนาะ เจริญปอนต้อนฮับโยมเพชร เจริญปอนต้อนฮับพิทาจารย์ ปี้หนานอินโสม เตปิน พิทาจารย์จื้อเสียงดังภาคเหนือ เข้ามาแล้ว เจริญปอน โยมมาลี ก่ำลังกราบสาธุเจ้าเข้ามาแล้ว เจริญปอน โยมทองคำ ทิวงศ์คำ เข้ามาแล้ว เขาก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ ก็ขอน้อมต้อนฮับทุกท่านเนาะ แล้วก็มีใผก่ำลังไหลกั๋นเข้ามา ก็เดี๋ยวตังต๊ายรายก๋านเนาะ ตุ๊ลุงจะได้อันเข้าไปคอมเมนต์ไปดูแหมกำเนาะ ต๋อนนี้ก่ำลังไหลกั๋นเข้ามาตางหน้าจอเฟซบุ๊กไลฟ์ ต๋อนนี้ไปก็เจิญทุกท่านติดต๋ามฮับฟังเรื่องราวของก๋ำพร้าหมาดำต่อจากวันก่อน ต๋อนก่อนอันเป๋นผูกตี้สี่ เตสน์เตสนามาเถิงเขยของพญาเจ้าเมืองตึงหก รวมตึงจายตุ๊กตะเขยหล้าเป๋นเจ็ด ไปก๊าไปขายต่างบ้านต่างเมือง โดยเฉพาะหมู่นั้นเปิ้นก็เขยตึงหกคน เปิ้นมีของก๊าของขาย ไปก๊าไปขาย แต่ของโพธิสัตว์เจ้านี่ก็มีเล็กๆ น้อยๆ คนนึ่งไปตางนึ่ง แหมคนไปแหมนึ่ง โดยเฉพาะหกคนเปิ้นจับกลุ่มกั๋น แต่โพธิสัตว์เจ้าไปแหมติ้ง โดยเฉพาะโพธิสัตว์เจ้าเฮานี่ก็ไปปบไปปะกับแม่ย่า หรือว่าผู้เฒ่า ถ้าบ้านเฮาก็แม่อุ๊ยเนาะ คนดูแลสวนอยู่อุทยาน ดูแลป่า สวนอุทยานดอกไม้หมู่นี้ ไปปบไปปะกั๋น ก็เกิด เปิ้นฮ้องหยังอะ บุญบารมีตี้ได้สร้างฮ่วมกั๋นมา พอหันหน้าหันต๋าก็ฮู้สึกว่ามีความเอ็นดูขุนนากั๋น เหมือนอย่างแม่ย่าก็ฮัก หันแล้วโอ้ฮักอาลัยเหมือนอย่างลูกในไส้ อู้กั๋นไปอู้กั๋นมา แม่ย่าก็ว่า โอ้ แม่บ่มีหยังหื้อเน่อลูกเน่อ มีก้าหมาดำหั้นตั๋วเดียว โอ้ หมาดำตั๋วนี้เป๋นหมาดำตี้เลี้ยงมาแต่เมินละ เลี้ยงมาแต่น้อย ฮู้กำ ดำปอด จะเอาหื้อ เอาไปหั้นเต๊อะ เผื่อว่าไปหน้าอาจจะได้เปิ้ง มันบ่ฮู้ อันนี้มาในต๋อนตี้แล้วเนาะ ในผูกตี้สี่ วันนี้ฟังกั๋นต่อว่าเรื่องราวของกำพร้าหมาดำ หลังจากตี้ได้มาอยู่ หรือว่าโพธิสัตว์เจ้าตุกตะเอามาแล้ว จะเป๋นจาใด จะได้จ้วยได้อิง ได้เปิ้งปะอาศัยอย่างใดพ่อง กตัญญูกตเวทิตาธรรมจะมีขึ้นก่อ ถึงแม้นจะเป๋นหมา จะเป๋นจาใดพ่อง เจิญทุกท่านติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องกำพร้าหมาดำ ในผูกตี้ห้า ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตติยะธัมมะเตสะนา สุนักขะกัณหา ฟังดูราต้านตังหลาย ตังญิงจายถลำแล้วแถ้วเฒ่า ได้ฟังธรรมพระพุทธเจ้าผูกถ้วนสี่ ก็จบลงไปแล้ว มีใจ๋ผ่องแผ้วจื้นบานงาม บัดนี้มาเถิงผูกถ้วนห้า ถามแถมเล่า เจิญญิงจายหนุ่มเฒ่า อิงเติกเต้าดาฟังแลนา ปาฏิฆะหะ สุนักขะกัณหัง ยามเมื่อเจ้าจายตุกตะโพธิสัตถา ได้ยังหมาดำ หมาตั๋วดำปอด อันเป๋นยอดแห่งหมาตังหลาย อันอี่ย่าเอามาถวายไว้หื้อ หากบ่ได้ซื้อตี้ใดมา ตามัตถัง ปะกาเสนโต สัตถา อาหะ สัพพัญญู พระพุทธเจ้าจักไขอัฏฐะปางเมื่อมหาสัตว์เจ้า จักกลับเมือสู่สะเปามาหื้อแจ้งแก่ภิกขุตังหลาย อาหะ ก็กล่าวเป๋นนัยยะกถา ว่า สัตตะสหัสสัง นคเร สัพพันโต อิวะ ดังนี้ ดูราภิกขุเต้าตังหลาย กันว่ามหาสัตว์เจ้าได้ยังหมาดำปอดตั๋วนั้นแล้วเล่า ก็มีใจ๋โจมจื้นยินดี เหมือนประดุจจะดังจักได้นั่งกิ๋นบ้านกิ๋นเมืองนั้นแล ยามเมื่อมหาสัตว์เจ้าได้ยังหมาดำปอดตั๋วนั้นจากย่าเฒ่าแล้ว อุปกุณหัง โอตริตวา ก็อุ้มเอายังหมาดำปอดตั๋วนั้นลงสู่สะเปา ยามเมื่อปี้เขยเฮาตังหกหันยังมหาสัตว์เจ้า หันยังมหาสัตว์เจ้าอันเป๋นเขยหล้าอุ้มเอายังหมาดำคืนจากสะเปามาดังอั้น หะสิสตัง กัตวา เขาตังหกเขาก็มีเสียงตลกใค่หัวมากนัก อาหะ ก็กล่าวเซิ่งมหาสัตว์เจ้า ว่าเปิ้นตังหลายไปก๊าไปขาย ซื้อเอาแต่ของมีประโยชนะ ควรก๊าควรกิ๋น มีทรัพย์สินเงินคำเป๋นต้นนี้ สั่งมาซื้อเอาหมาตั๋วนี้มา จักวิเศษดังฤๅจา ปันดังหมาดำอย่างนี้นา ในเมืองจ๋ำปาแห่งเฮา หากมีเปลือแต๊นา สังบ่เอามาเลี้ยง เขยตังหก ก็โจทนากั๋นไปมา เสียงแซ่จะยับแผ่โดยหมาดำตั๋วนั้นของเจื้องจันทร์มหาสัตว์เจ้า กันว่าเขาตังหกจ่ายสินค้าอันมีในสะเปาเสี้ยงแล้ว อุปาสิตวา เขาก็พ่ายแผ้วไปกราบพญาสุตตะราชา เปื้อขอลากลับมาสู่บ้านเมืองแห่งต๋น ในกาละบั้นดลนั้นมีวาตภัย มีลมอันแฮงมาปัดกวาดเอาผ้าใบเสากระด้งสะเปา เป๋นอันเหลียวปั่นมากนัก ก็ไหลทะลักไปต๋ามกระแสน้ำมหาสมุทรอันใหญ่กว้าง นานประมาณว่าได้ 3 เดือน สัมปะโต อัตตโน นครัง จึงไปเถิงยังเมืองแห่งต๋นหั้นแล อถะ ในกาละยามนั้นนา หัวหน้าป้อก๊าสะเปาก็ปากั๋นตอดสมอลงยังต้าวังหลวงตี้นั้น ก็ปากั๋นละลูดโดยอมอกปืนไฟในต้าใหญ่ตี้นั้น ก็เป๋นอันมีเสียงสนั่นปั่นปื้น เหมือนประตู๋จะหื้อปื้น ว่าเหมือนประดุจจะปื้นแผ่นดิน จะโห จะโยดจักปังนั้นแล ตังสุตวา นาริโย อันว่านางตังหลาย อันเป๋นปี้เขยหล้าแห่งนางสุปัจจา เขาก็ปากั๋นมาต้อนฮับยังผัวแห่งต๋นแห่งใผมันจุคนคน แล้วก็ปากั๋นขนเอายังน้ำก๊าของขาย อันผัวแห่งต๋นหากนำมา เอามาจากต่างบ้านต่างเมืองไก๋ ของใผของมันไปสู่ยังตี้อยู่แห่งต๋น ก็มีบ่านั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ นายโก ปุทโธ อันว่าพระพุทธเจ้า ต๋นเป๋นเก๊านายนำหมู่นำสัตว์เข้าสู่มหาเนรปาน จักไขอรรถนิทานแก่เจ้า เจ้าภิกขุตังหลาย ก็กล่าวเป๋นนัยยะกถาว่า สุปฏิทิเต ปัจจุกนากมะนัง ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ตะตา ในกาละนั้น สากัลยา อันว่านางแก้วสุปัจจาราชธิดา ผู้เป๋นน้องหล้า ก็ลงไปสู่ต้าหลวงแล้ว พร้อมตังเขยแก้วหกคน นั้นก็ไปต้อนฮับเอายังมหาสัตว์เจ้ายังต้าหลวงตี้นั้น อันเป๋นสามิกา อันเป๋นสามิกาแห่งนางว่าอั้น เมื่อนั้นมหาสัตว์เจ้า อันเป๋นผัวแห่งนางก็กล่าวว่า ภัทเต ดูราน้องฮักแก่ปี้เหย กูปี้ไปก๊าคราวนี้กับโดยเขยปี้ตังหกนั้น ก็บ่ได้สั่งอันใดมาสักอย่าง ได้แต่หมาดำปอดตั๋วเดียว จะหล้าจะเหลว หากแควนดีผาเสริฐ จิ่งนำรอดมาเถิงเติงยัง ตี้อยู่เฮือนแห่งต๋นดังอั้น อาสาไอ้ญา อันว่าญาแห่งมหาสัตว์เจ้า หันยังหลานแห่งต๋น ไปก๊าไปขายมาดังอั้น ก็มีใจ๋ปีติจมจื้นยินดีมากนัก ก็กล่าวตักเซิ่งหลานแห่งต๋น กับโดยนางสุปัจจาเมียแห่งหลานต๋นว่า ตาตะนัตตา ดูราเจ้าหลานฮักแห่งย่า นับแต่หลานย่าไปก๊าสะเปา ได้ 3 เดือนป๋าย อี่ย่าดาจักต๋าย กิ๋นบ่ได้นอนบ่หลับเป๋นเตื้อ กึ๊ดฮอดใจ๋อบเอื้อหายังแต่หลานย่าอยู่ตึงวัน บัดนี้ย่าได้มาหันหลานมาเถิงบ้านแห่งเฮาแล้ว จิตใจ๋ผ่องแผ้วก็เพราะเป๋นบุญวาสนา ได้มาปบปะกั๋นแถมเล่า สูจุ่งปฏิบัติเฝ้าเป๋นผัวเมียกั๋นหื้อถูกต้อง ต๋ามฮ้องจารีตประเวณีเมืองมีแด่เต๊อะ ยามเมื่อสองลาผัวเมียได้ยังหมาดำปอดตั๋วนั้นไปหื้อย่าแห่งต๋น หันอย่างอั้นอี่ย่าก็มีใจ๋อภิรมย์จมจื้นยินดี จื้นสู้เหมือนจักเงินหมื่นตื้อคำแสน แล้วย่าเฒ่าผู้นั้นมันก็หามายัง ภาชนะอันงามใส่ยังข้าวหื้อหมาดำตั๋วนั้นกิ๋นว่าอั้นจะแล สะโก พะนิโจ อันว่าป้อก๊าสะเปา ตังหกเขาก็มาฟู่จ๋าโจทนากั๋นไปมาว่า เขยหล้าของเฮานี้เปิ้นไปก๊า ต่างคนต่างได้สินก๊าอันเป๋นประโยชนะกู้คนคน แต่ว่าโสกปันโน จายตุ๊กตะ ปอยว่ามาได้หมาดำมาเป๋นนำก๊า เป๋นดีใค่หัว แต่ว่าดังอั้น ส่วนเขาตังหกนั้นก็เมื่อเถิงยังบ้านเมืองแห่งต๋นแล้วก็ปากั๋น เอาของก๊าของขายอันได้ไปก๊ามาเป๋นก๋ำไร แล้วต่างคนก็เอาเข้าของไปถวายเป๋นเครื่องปัณณาการแก่พญาเจ้าต๋นป้อแห่งต๋นก็มีหั้นแลนา ส่วนว่าพญาพรหมทัตราชาปิต๋าก็มากึ๊ดหาเอ็นดูยังเขยหล้าแห่งต๋น อันเป๋นคนพิก๋านหาตี้อยู่อันเป๋นหลักเป๋นฐานบ่ได้ จึงมีราชอาญา บังคับหื้อแป๋งยังเกหังยังเฮือน หื้อเป๋นตี้อยู่แก่จายตุ๊กตะผู้เปียก้อมหนอโพธิสัตว์เจ้า เขาตังหกก็ฮับเอาราชอาญาแห่งพญาต๋นป้อ ก็ว่าจะสร้างยังเฮือน บางพ่องไปหาเอายังเสาตงก๋อนเครื่องเฮือนนอนตังมวล เขาปอยบ่จวนกั๋นเอาใจ๋ใส่สักเต้าใด ถัดนั้นไปพญาต๋นเป๋นป้อจึงถามยังนางนอลาสุปัจจา ว่าดูราลูกฮักแก่ป้อเหย เขาตังหกนั้นไปก๊า ยังว่าจักได้น้ำก๊ามาถวายแก่ป้อ ปันดังผัวแห่งนางลานี้เล่า ก็เต้ามีแต่หมาดำปอดตั๋วเดียว มาหื้อป้อได้ฮู้ว่าอั้น พญาต๋นป้อก็มีใจ๋อันเดือดฮ้อนมากนัก นางหนอลาสุปัจจา ก็นำเอากำอันนี้ไปบอกเล่ากล่าวแก่มหาสัตว์เจ้า นางก็มีน้ำต๋าหลั่งปังลง เพราะเหตุพญาป้อต๋นว่าดุด่ามหาสัตว์โต อันว่ามหาสัตว์เจ้า หันยังเมียฮักแห่งต๋นร้องไห้มาดังอั้น จึงถามว่า ภัทเต ดูรา เมียฮักแห่งกูปี้ เมื่อกูปี้ฮ้องไห้ เมื่อกูปี้ฮ้องไห้เหตุอันใด หรือว่าเมียฮักแห่งกูปี้ถูกใผคนใด มาดูหมิ่นดูแควนอันจะหรือ เมื่อนั้นนางหนอเนาสุปัจจาจึงบอกขีญา อาก๋านต๋นอันป้อต๋นดุด่าว่าอย่างอั้น จึงบอกแก่ผัวฮักว่าป้อพญาเป๋นเจ้า มีราชอาญาใจ๊หื้อเป๋น ใจ๊หื้อเป๋นเจ้าเข้าไปสู่ป่าใหญ่ดงหลวง หื้อไปเซาะหากวางและเนื้อมังสาในป่าว่าอั้น น้องสั่งมาเอ็นดู และสงสารกูปี้เจ้าเจ้นล้ำ เหตุว่ากูปี้เป๋นคนเปียก้อมไปบ่ได้ น้องปี้กึ๊ดยากตางใจ๋ เจ้ากูปี้แต๊หนอ น้องปี้จึงมาร้องไห้มาบอกหื้อกูปี้บัดนี้แลนา ตังสุตวา เมื่อมหาสัตว์เจ้าได้ยินกำเมียฮักแห่งต๋นมาบอกกล่าวดังอั้น เจ้าก็เล้าโลม ปลอบใจ๋แก่เมียฮักแห่งต๋นว่า ตาตะปิยะภริยัง ดูราเมียฮักแก่กูปี้เหย เจ้าอย่าได้ดาใจ๋เดือดฮ้อนไปเจ้นนักเต๊อะ มหาสัตว์เจ้าก็ก้นหัวลงนอนแล้วก็ม้อยหลับไป ปุณณติวเส ในวันลุนรุ่งเจ๊า นางแก้วสุปัจจาเมียฮักก็ลุกแต่เจ๊ามา นึ่งข้าวเป่าไฟหื้อสุกดีแล้ว ก็หามายังแอบข้าวแล้วตกแต่งยัง ข้าวป๋าอาหารหื้อพร้อมแล้ว กับตังหมากเมียงปูยาใส่ไว้ในถง แล้วก็มัดติดหลังหมาดำ มัดติดหลังหมาดำปอดตั๋วนั้น เจ้าก็จ๋นจั้นลงจากเฮือนไป มีนางแก้วสุปัจจานำไปส่งเถิงปากตาง ตี้เข้าไปสู่ป่าใหญ่ไพรสนแล้ว นางแก้วก็ปิ๊กปอกขึ้นมาสู่เฮือนแห่งต๋น ก็มีวันนั้นแลนา เตสนาธรรมกำพร้าหมาดำผูกถ้วนห้า ขอปงวางลาไว้เต้าอี้เต้านี้ก่อนแลนา จักกล่าวจี๊หื้อฟังผูกปายตังปายนา ผูกนี้บ่ต้าขอจบลงเต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ กำพร้าหมาดำ ผูกตี้ห้า ปงวางไว้เต้าอี้ก่อนเนาะ ก้อยติดต๋ามฟังกั๋นไปเน่อ ห้า หก เจ็ด แปด ไปเรื่อยๆ จ๋นอวสานลง เป๋นจาใดพ่อง เรื่องราวเนื้อหาสาระวันนี้ ลำดับลำดามาเถิง หลังจากตี้เขยตึงหก รวมตึงโพธิสัตว์เจ้าเป๋นเจ็ด ไปก๊าไปขายต่างบ้านต่างเมือง เถิงก๋ำหนดก๋านตี้จะต้องปิ๊ก เพราะสินค้าตี้นำไปขายก็เอาไปแลกไปขายกั๋นหมดละ แล้วก็ซื้อของใหม่ จะปิ๊กบ้านไปก๊าไปขายตี้บ้านแหม เขยตึงหกคน เปิ้นได้เข้าของตี้มีก้ามีศีล ใจ๊จ่ายได้ ตรงกั๋นข้าม โพธิสัตว์เจ้าเขยหล้า คนเป๋นเปี้ยเป๋นก้อม เป๋นค่อม โอ้ ได้สมบัติล้ำค่า คือหมาดำปอดตั๋วเดียว ตี้แม่ย่าเอาหื้อเอาปั๋นบ่ดายนั่น แต่เถิงแม้นจะเป๋นหมา เปิ้นก็เอา เปิ้นมอบหื้อด้วยความเต๋มใจ๋ บ่หื้อเสียก๋ำลังใจ๋ ได้ก๋ำหนดก๋าลเวลาเสร็จ ลงเฮือกั๋นไป ต่างคนก็ถาม ได้หยังมาพ่อง หมู่นั้นเปิ้นได้ของมีประโยชน์ของดีหมด โพธิสัตว์เจ้าได้ก้าหมาดำ เขยตึงหกคนก็ยังเยาะเย้ยอยู่ โอ้ อุตส่าห์เอามาตวย ต่างบ้านต่างจอง ลุกหนีไก๋บ้านไก๋จองมา นึกว่าจะได้หยัง เป๋นว่าได้ก้าหมาดำตั๋วเดียว มันจะเอาไปเยียะจะดวย ก็แต่ก็บ่เป๋นหยัง ใผจะเยาะจะเย้ยจะว่าจะใด โพธิสัตว์เจ้าก็บ่เคอะบ่เขิน บ่สะดุ้งบ่ตกใจ๋ เมื่อเถิงเวลาจะปิ๊กก็ไปลาพญาเจ้าเมืองแล้ว ตึงหมดก็ดึงสมอเฮือขึ้น ก็ล่องลอยไหลไปต๋ามกระแสน้ำ ปรากฏว่าระหว่างนั้น ลมหลวงก็มาปั๊ดสะเปา ปะโธ่ กว่าจะได้ปิ๊กแผวบ้านได้เป๋น จากแตนตี้จะปิ๊กบ้านสักเดือนนี่เป๋น 2-3 เดือน ปั๊ดไหลต้าไหลตางไป จ๋นสุดท้ายก็มาเถิงบ้านเถิงเมืองอยู่ พอมาเถิงบ้านเถิงเมือง เปิ้นก็จิหมอกนาฏจิบ่าทบเนาะ ยิงพลุ สัญญาณหื้อว่า เออ ต๋อนนี้เขยตี้ไปก๊าไปขายต่างบ้านต่างเมืองปิ๊กมาแล้วเน่อ หื้อเสนาอำมาตย์มาจ้วยกั๋น ขนครัวขนของขึ้นสะเปาไปบ้านไปเมืองเน่อ เปิ้นก็ไป แล้วก็ตี้สำคัญก็ภริยา เมียใผเมียมัน ก็ต่างก็มาเอาเข้าเอาของ ของใผของมัน มีแต่สุปัจจา สุปัจจา เมียของเขยหล้า ของโพธิสัตว์เจ้ากำพร้าเปี้ยค่อม ก็มาตวยเปิ้นเหมือนกั๋น มาตวยฮับผัว โอ้ เปิ้นได้ของจะนัก จะปี้มีหยังพ่อง เออ ปี้บ่ได้หยังสักอย่างเน่อ ปี้ได้ก้าหมาดำมาตั๋วเดียว สุปัจจาก็บ่ว่าจะใด นะ เนี่ย ความเข้าใจ๋กั๋น สุปัจจาก็อุ้มเอาหมา จูงเอาหมาไปตวยกั๋น จ๋นกระทั่งป้อพญา ตึงเปิ้นได้ฮับเครื่องบรรณาก๋าร เขยตึงหกคนปิ๊กมา เปิ้นก็เอาเครื่องบรรณาก๋าร หรือว่าของตี้ได้ซื้อได้หามา อย่างเฮาไปต่างประเทศไกลเนาะ หรือว่าไปแอ่วหั้นแอ่วนี่อะ หันของดีของงาม กึ๊ดเถิงลอ กึ๊ดเถิงป้อ กึ๊ดเถิงแม่ กึ๊ดเถิงคนฮัก ใค่เอามาฝาก อันนี้ก็เหมือนเดียวกั๋น เขยตึงหกคนเปิ้นเอาของบรรณาก๋ารไปฝากฝังป้อพญา ป้อพญาก็ฮับเอา เดี๋ยวก็ดีใจ๋ แล้วก็มาถามสุปัจจาว่า ถ้าเป๋นกำเฮาเนาะ อีหล้า เอ้า ผัวมึงไปก๊าไปขาย เดี๋ยวเปิ้นยังบ่ได้หยังมาหื้อป้อมึงสักอย่างอี้ เนาะ เปิ้นก็ถ้าจะถามก็จะเนี่ย เออ ป้อเปิ้นได้ของสะปะ อันนี้มันได้หยังสักอย่าง กำกะนี้มันผดออกเนาะ สุปัจจาก็มา โอ้ ถ้าจะเหมือนอย่างป้อว่า ฮ้อนอกตกใจ๋ เอา ก็เลยไห้ไปบอกหื้อตุ๊กตะกำพร้าเปี้ยค่อมนี่ ก็เล่าเรื่องราวต่างๆ ว่าป้อว่าจะอี้จะอี้เน่อ หื้อฟัง ป้อพญาก็เลยมีอาชญาแหมบ่าเดี่ยวนี้ หื้อไปเซาะไปล่ากวาง ล่าฟาน ไปล่าสัตว์เน่อ น้องก็มาอินดูปี้ หมู่นั้นเปิ้นร่างก๋ายสมบูรณ์หมด แต่ปี้นี่เป๋นเปี้ยเป๋นค่อมเหีย เตียวก็บ่สะดวก แล้วปี้จะเยียะจาใด จะไปได้ก่อ ตุ๊กตะโพธิสัตว์เจ้าบอก ไม่ต้องเดือดร้อน ไม่เป็นอุปสรรคใดๆ เดี๋ยวปี้จัดก๋านได้ เมื่อเป๋นจาอี้ สุปัจจาก็ใจ๋จื้นขึ้นมาหน้อย ห่อข้าวห่อน้ำใส่แอป แอปคืออะไร โอ้ บ่าเดี่ยวนี้เฟซบุ๊กต่างๆ เปิ้นก่ำลังฟื้นเนาะ ฟื้นเป๋นกำเมืองกำหยังมาในติ๊กต็อก ติ๊กเต็กนะ ฟังแล้วก็ม่วนเหมือนกั๋นเนาะ กำอู้ภาษาถิ่นนะ แอปเข้าใส่แอป อะไรเป๋นแอป เดี๋ยวมันถึงออกมาคนเดียวมันนะ แป๋งแอปแป๋งหยังใส่หื้อเสร็จเรียบร้อย ก็เอาต่างหลังหมาดำ เนี่ย เริ่มได้ประโยชน์นะแล้วนะ จะไปหันว่าเปิ้นเป๋นหมาบ่ได้นะ ถ้าจ้างใจ๊นะ มันใจ๊ได้หมดอะ จะเป๋นหมาก็ได้ เป๋นหยังก็จ้าง ถ้าบ่จ้างใจ๊นี่เป๋นจ๊างก็จ้าง บ่จ้างใจ๊ อันนี้ก็เลยเอาสัมภาระใส่หลังหมา เปื้อจะติดต๋ามกำพร้ามา เปื้อจะติดต๋ามตุ๊กตะเปี้ยก้อม อันเป๋นผัวไป เรื่องราวของกำพร้าหมาดำจะเป๋นจาใด ติดต๋ามฟังกั๋นในต๋อนต่อไปเนาะ วันนี้ขอโป่งวางไว้แต่เพียงเต้าอี้ เหลือเวลาตังต๋าย ก็เดี๋ยวจะได้ไปตั๊กไปตายญาติโยมศรัทธานาบุญกั๋นต่อ ก็วันนี้ตางหน้าจอก็หลวงหลายเนาะ มากั๋นนัก ตางหน้าจอเฟซบุ๊กต๋อนนี้เข้ามากั๋นต่อจากตะกี้ก็จะหลวงจะหลาย ขออนุโมทนาขอบคุณเนาะ ต๋อนนี้ตางหน้าจอ ต้านนายกเจริญ คำยามา เนาะ มีไปแหม โยมชวน ผัดวัน โอ้ สาธุเนาะ เจริญปอน แล้วก็มี โยมแม่นวลสิริ หินเขียว โยมอำพร กันทมี แล้วก็มีใผแหม โยมปี้จงรัก มีงาน ก่ำลังเข้ามาติดต๋าม ก็ขอบคุณทุกท่านเนาะ ก็เดี๋ยวตุ๊ลุงจะไปดูย้อนหลัง ไปคอมเมนต์มะลูน โอ้ วันนี้มากั๋นหลวงหลาย สาธุ อนุโมทนาขอบคุณทุกๆ ท่านตวย ติดต๋ามเป๋นก๋ำลังใจ๋ เวลาตุ๊ลุงกดแล้วมันจั่งไหลไปนะฮู้ มันหายไปอะ มันบ่แกว่นนะ มันไม่แกว่นกับอันเนี้ย คนเฒ่าคนแก่มันเป๋นจาเนี้ย มันสื่อสารมันบ่ตันเปิ้น กำเข้าไปหน่อยมันหลุดปรุดหายไปอะ ต้องขอประทานอภัย แต่มันบ่หายก็เดี๋ยวไปกดย้อนหลังผ่อเนาะ จะได้ไปคอมเมนต์ ตะกี้หันต้านเจ้าหลวงป้อรองเจ้าคณะอำเภอสันทราย พัดใบตาล เข้ามาส่องตวย กราบขอบพระคุณในเมตต๋าเนาะ หลวงป้อท่านพระครูวัดอัน หยังก็ เจดีย์แม่ครัว ช่วงหลังๆ หายเฮ้ย โยมเกียงคำ รุ่งไพโรจน์ เจริญปอนเนาะ ก็ฟังแล้วเก็บแกะก้อนไก๊ เอาสาระเรื่องราวไปใจ๊ ไปกึ๊ดพิจารณาแล้วเอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเนาะ ตุ๊ลุงขอขอบคุณอนุโมทนาบุญเนาะ ตะวาเพิ่มเติมถวายตาน สมทบสร้างกุฏิสงฆ์โฮงหลวงตานต้นเงิน ขอบคุณกับป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย ร่วมโมทนาบุญ 1,000 บาท สาธุ อนุโมทนาบุญตวย ในวันตี้ 9 เนาะ ปี้น้องศรัทธาเฮา วันตี้ 9 ตี้จะเถิงนี่ ต้นงิ้วกา ไผ่ล้อมกา หรือว่าตังสันผักหวาน บ้านสันบ้านหลวง สันบ้านน้อย ดอน หยังก็ ยางเปา ยางเปาก็ดี ต้าผายูก็นี่ ตังจ๋อมตองแจ้เนาะ แวดนี่นะ เจิญไปร่วมงานทำบุญฉลองสมณศักดิ์ พัดยศ พระฐานานุกรม ของต้านเจ้าพระครูสมุทวัชชัย หรือตุ๊ปี้บินเนาะ รองเจ้าอาวาสวัดฉิมพลีวันต้นงิ้ว ซึ่งได้รับเมตต๋าจากพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมวชิรโกศล ได้เมตต๋าตั้งฐานานุกรมในตำแหน่งพระครูสมุ หื้อกับต้านเจ้า อันนี้ตางญาติโยมศรัทธาวัดฉิมพลีวันต้นงิ้ว อันมีต้านนายกเจริญ คำยามา ตลอดจ๋นตางคณะกรรมก๋านปี้น้องศรัทธาเน่อ เปิ้นจะจัดพิธีเป๋นขวัญเป๋นก๋ำลังใจ๋ จัดพิธีสืบโหราชะต๋าเฉลิมฉลองสมณศักดิ์พัดยศ พระฐานานุกรม ก็เจิญจวนญาติโยมศรัทธาไปฮ่วมกั๋นเน่อ ปี้น้องตางบ้านลุ่มนี่ก็จะไปจะหลาย บ้านลุ่มบ้านบน เป๋นจาใดบ้านลุ่มบ้านบน ตี้เขาไปตวายเล่นกั๋น เอาไปกวายในติ๊กต็อก เป๋นภาษาถิ่นเฮา ก็ลวดประชาสัมพันธ์หื้อตวยเน่อ เอาละ ตางบ้านตางจอง ใผจะอู้ตวยตุ๊ลุง ใผจะอู้ตวยตุ๊ลุงก็เข้ามาเน่อ 081-783-6540 081-783-6540 วันนี้ตี้วัดดอนจั่น วัดดอนจั่น ตำบลต้าศาลา ก็จะมีพิธีต้อนรับตราตั้งเจ้าคณะอำเภอกัลยาณิวัฒนา เจริญปอน เมืองแกนพัฒนา สาธุ เมืองแกนพัฒนาสายแรกเข้ามาแล้ว สายตี้สอง เจริญปอน เจ็ดยอด สายตี้สอง สาธุ อนุโมทนาเน่อ สาธุ สายแรกเมืองแกน สายตี้สอง เจ็ดยอด สายตี้สามจากตี้ไหนเอ่ย มีไหม มาละสองสาย นี่ตักจากตางบ้านเน่อ ตางเฟซต๋อนนี้ก็โยมสุพรรณีก่ำลังเข้ามา เจริญปอนต้อนรับเน่อ กราบสาธุเจ้า เจริญปอน ในเมื่อกี้ได้อู้ค้างไปตี้วัดดอนจั่น เมื่อค่ำวันนี้เปิ้นจะมีพิธีก๋านต้อนรับตราตั้งเจ้าคณะอำเภอกัลยาณิวัฒนา โดยต้านเจ้าพระประชานาถมุนี เจริญปอน ไม่ช้าเจ้ามาแล้ว จันทร์คำ แสงบูรณ์ แฟนพันธุ์แท้ลำดับตี้สาม สาธุ เจริญปอน แต่ว่าเวลาหมดละ เปิ้นเปิดเพลงหยังอะ กล่อมโลกกะ เด็กหญิงจันทร์คำโทรซ้ำมาตวยก้น ตุ๊ลุงกะ ยังเปิดหื้อจบนี่เหรอ มันหมดเวลาละอุ๊ย เปิ้นก็เปิดไปเต้าตี้มันเปิดได้นะ ก็อย่าเพิ่งเปิดจ๋นจบ ก็ได้เปิดตู้เพลงต้องจ่อมตวยกะ ถ้าค่อยมันจบอะเนาะ อ้าว จากเทพเสด็จ เจริญปอน อ้าว สาธุ อนุโมทนา สาธุ แม่นวล ยอดคำปา คำปัน เทพเสด็จ อ้าว สายต่อไป เจริญปอน แม่ดารา หนองแฝก สารภี สาธุเนาะแม่เนาะ สาธุ สาธุ อนุโมทนา แม่ดารา หนองแฝก เป๋นว่าฟั่งตื่นขึ้นมา หน้ายังบ่ได้ล้างเตื้อ มาฟังตุ๊ลุงเตศน์ธรรม ตุ๊ลุงตื่นจะเมื่อตี 3 เกิ่ง ตี 3 เกิ่ง ลุกมาก็บริหารร่างกายเล็กๆ น้อยๆ แกว่งแข้ง แกว่งแข้ง แกว่งแขนพ่อง ยืดเส้นยืดสาย เสร็จก็ทำกิจวัตรส่วนตัว สรงน้ำสรงท่าเสร็จก็ไหว้พระนบธรรม เข้ามาประจ๋ำหน้าจอต่อนะ เวลาแต่ละคนมีเหมือนกั๋นหมด เต้าเดียวกั๋น แล้วแต่ว่าจะบริหารอย่างไร เจริญปอนต้อนรับป้ออาจ๋ารย์พิทยาจ๋ารย์ชนพัฒน์เน่อ ก่ำลังเข้ามา ขอบคุณเน่อ กราบไหว้สาครับ เช่นเดียวกั๋น เจริญปอน เอายายผาเลิศว่าใด เจ้า อนุโมทนาสาธุเน่อ สาธุเจ้า บุญฮักษา แม่ศรีสังวาลย์ พุทธจันทร์ ยายผะเลิศ จื้อเปิ้นยายผะเลิน เปื้อนเกษตร ตุ๊ลุงไปหยอกล้อเล่นเป๋นยายผะเลิศ ขอบคุณเน่อ อ่ะ แหมน้อย เวลาแหมประมาณ 2-3 นาที ใผจะอู้ตวยก็แจ้งอู้เข้ามา ครูบาอาจ๋ารย์มีข่าวมีหยังจะฝากประชาสัมพันธ์ก็ส่งเข้ามาได้เน่อ จะได้นำมาอู้มาจ๋า ต๋อนนี้ตางสถานีวิทยุก็มีก๋านมีงานอยู่ ขอบคุณตางผู้อำนวยก๋านคลื่นสถานีวิทยุ 96 ก็ดี โดยเฉพาะ 96 กับป้อครูวัลลภ นามวงศ์พรหม ผู้ดูแลเทคนิคก็คืออาจ๋ารย์พระมหาประสิทธิ์ นี่ดูแลตลอด คอยเชื่อมสัญญาณจากจุดนั้นจุดนี้ จุดนี้จุดนั้น อย่างตุ๊ลุงจบก็เดี๋ยวก็ต้องปิดสัญญาณนี้ไปเชื่อมสัญญาณของคนอื่นออกแหม บ่ได้ไปตางใดเน่อ แล้วก็ตางคลื่น 104.50 ต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตรก็เช่นเดียวกั๋น ถึงแม้นจะเป๋นเจ้าอาวาสก็อยู่ อันนี้เจ้าอาวาสแต่อยู่กับวัด เฝ้าหน้าจอหน้าเครื่องหั้นน่ะ บ่ได้ไปตางใด นี่ผู้อยู่เบื้องหลัง เพราะนั้นญาติโยมศรัทธานาบุญเฮา ถ้ามีโอกาสก็แวะเวียนไปเยี่ยมไปแอ่วได้ ศูนย์บัญชาการของคลื่น 96 ก็อยู่ตี้หอคำพญามังรายเน่อ หลังอนุสาวรีย์สามกษัตริย์ตี้เฮาไปกิจกรรมกิจก๋านกั๋นหั้นนะ ป้อครูวัลลภจะอยู่หั้นตลอด ไปร่วมกิจกรรมก็จะฮ่วมหยังไปแอ่วไปเยี่ยมได้ ถ้าไปตางวัดฝายหิน ก็หลังมอ ใผใค่ได้อะหยังก็เทปกาหยังกา ตี้ครูบาอาจ๋ารย์ก็ดี แม้แต่ตี้ของตุ๊ลุงเตสน์ก็ดี ก็ไปขอปู๋จาเอาได้ ตี้ต้านอาจ๋ารย์พระครู ใค่ได้ธรรมเรื่องนั้นเรื่องนี้ตี้เปิ้นเตสน์นะ มีตี้ฝายหิน ก็ไปขอปู๋จาเอา เปื้อบำรุงก้าน้ำก้าไฟสถานีตวย เฮาฟังนี่ม่วนก่ะ แต่ผู้อำนวยก๋านแต่ละสถานีนี่บ่ม่วนเน่อ แต่เปิ้นก็บ่ได้เดือดร้อนนะ ตุ๊ลุงเอามาอู้หื้อฟังบ่ดาย ก็เป๋นจิตอาสาเปื้อความสุขของศรัทธา ร่วมกั๋นเผยแผ่น้ำธรรมกำสอน ทุกจุดทุกตี้ มีค่าใจ๊จ่ายเหมือนกั๋นหมด ยิ่งสถานีใหญ่ เครื่องส่ง ถ้ามันมีปัญหากำนี้ ผู้อำนวยก๋านนี้หนาว ไปกำนี้เป๋นหมื่นนะ กั๋นเดียวกับก้าไฟเอย ก้าไฟก็ในเครื่องส่งจะต้องเปิดแอร์ มันฮ้อนนี่บ่ได้ เครื่องพัง ต้องเปิดแอร์หื้อมันตวย อย่างคนเฮาเนี่ย อันนี้คือเอามาเล่าหื้อฟังบ่ดายเน่อ มันจะมาทวงมาอู้หยังนะ ว่ากว่าตี้มันจะทะลุออกมาเถิงหูเฮานี่ มันบ่ใจ้ง่ายๆ แม้แต่ของตุ๊ลุงก็เหมือนกั๋นเนี่ย สายต๋าก็เริ่มพร่ามัวเพ่ง เพราะต้องใจ๊สามสี่ตั๋ว ตึงคอม ตึงโน้ตบุ๊ก ก็เปื้อศรัทธาญาติโยมทั้งนั้นเนาะ เพราะนั้นก็ ปี้น้องศรัทธาญาติโยม ถ้าผ่านไปตางสถานีใหญ่ก็ดี หรือจะมีเจตนาศรัทธาสงเคราะห์อนุเคราะห์ บำรุงก้าน้ำก้าไฟเปิ้นก็ สุดแล้วแต่เนาะ สุดแท้แต่เจตนา บ่ได้จ๋ำเพาะเจาะจงกฎเกณฑ์เนาะ ใผจะอู้ตวยตุ๊ลุงแหมอยู่ก่อ ตางบ้านตางจอง ตางบ้านตางจองมีก่อ บางเตื้อบางวันตุ๊ลุงเอาเทปออกนะ โทรโละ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  ถ้าวันสดๆ นี่ดักปิ้ง แปลกจริงหนอ แสดงว่าฟังแล้วจับใจ๋ความบ่ได้ว่าอันใดเป๋นเทป อันใดเป๋นสด แต่วันนี้สดๆ ร้อนๆ จากเตา โทรเข้ามาเหียประมาณสี่สาย ห้าสาย นอกนั้นก็ดักปิ้ง ก็บ่ว่ากั๋น อู้แต๊อู้ดี เพราะเมาเยียะกิ๋นเยียะว่า เมาหั้นเมานี่ เมาแต่งตั๋วหื้อลูกไปโฮงเฮียนพ่อง แต่หูฟังอยู่ แต่บ่ได้โทร ก็บ่เป๋นหยังเนาะ เอาละ อู้ไป อู้ไป เวลาหมดแล้วนะ มันบ่รอนะ แล้วป๊อบแป๊บ ป๊อบแป๊บ ป๊อบแป๊บ มันก็ผ่านไปละ ก็เดี๋ยวก็หมดชั่วโมง ก็เดี๋ยวก็หมดวัน อายุก็เสี้ยงไปนะ แก่ไป ต้านเจ้าอาจ๋ารย์หลวงป้อต้านพระครูจาคริยานุวัตร เจ้าคณะต๋ำบลดอนแก้วต้ากว้าง เข้ามาส่อง สาธุเน่อ กัลยาณวุฑโฒก็เข้ามาส่อง วันนี้เป๋นใดพ่อง ได้จัดกำได้จัด ไอ้โทรศัพท์ตุ๊ป้อ ฮู้สึกว่าเมสเซนเจอร์ เซนเจอร์น่ะ เป๋นหยังก็บ่ฮู้ ตั้งแต่คืนน่ะ กดบ่ได้ เข้าบ่ได้ ก็เดี๋ยวจะแป๋งกำ เปิ้นก็ปะกั๋นเน่อ เสียงนกการะเวก เดี๋ยวนี้เปิ้นก่ำลังฮิตนะ เปิ้นก่ำลังโด่งดัง ตุ๊ลุงก่ำลังเหี่ยวลง เฮืองลงติ๊กๆ ละ วันๆ เหงาซกตก บ่ได้พัฒนาอย่างเปิ้นเน่อ เอาละ อู้ไป อู้ไป ไปเบียดเวลาของรายการอื่นเนาะ ขอนำรายการจากทุกท่านไปก่อนเน่อ ปะกั๋นใหม่วันต่อไป วันนี้ก็ขอความสุขสวัสดี จุ่งบังเกิดมีแก่ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ ทุกทิวาราตรีก๋าล จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน อายุ วัณโณ สุขัง พลัง